เดี๋ยวก่อนเรียนน้องๆมีเอกสารประกอบการเรียนกันหรือยังคะเข้าไปโหลดฟรีได้ที่แอป Nestle School ทั้งใน iOS และ Android เลยต่อมานะครับข้อ4 It seems that no matter how obvious the connection between eating too much and gaining weight, we are all looking for a simple way to cheat our biology and eat more than we need. Although there is a great deal that we do not understand about the individual difference in calorie burn and fat storage in the body, we do know that our body burns calories in relation to our level of physical activity. Effectively, our body are like vehicles. If we are using food quickly, we need to put more in. But if we hardly use any fuel up, it is a mistake to keep adding more. Therefore, the secret to losing weight is painfully simple. Do more and or eat less. Which one of the following is the best expression of the main conclusion in the above argument? A. Our bodies are like vehicles. B. We do not understand everything about the way in which calories are used by the body. C. Greater levels of activity and lower calorie consumption are the keys to weight loss. D. People burn calories at different rates. E. Physical activity is the only way in which we can burn up calories. ก็แปลโจทย์นะครับIt seems that no matter how obvious the connection between eating too much and gaining weight ก็คือมันดูเหมือนว่าNo matter how obvious the connection between eating too much and gaining weight. ไม่ว่าความสัมพันธ์ระหว่างการกินมากเกินไปการน้ำหนักขึ้น How obvious ก็คือจะชัดเจนเท่าใดWe are all looking for a simple way พวกเราทุกคนก็มองหาวิธีง่ายๆ to cheat our biology ที่จะโกงชีววิทยาของพวกเราh
and eat more than we need และกินมากกว่าที่ต้องการ Although there is a great deal that we do not understand ก็คือถึงแม้ว่าจะมีหลายอย่างที่เราไม่เข้าใจ about the individual difference in Carolee Byrne ในเรื่องความแตกต่างของการเผาผลาญแคลอรี่fat storage in the body และการเก็บไขมันในร่างกาย We do know that our bodies burn calories พวกเรารู้ว่าร่างกายของพวกเราเผาผลาญแคลอรี่ in relation to our level of physical activityโดยมีความสัมพันธ์กับระดับกิจกรรมทางร่างกายของพวกเรา Effectively, our body is a light vehicle. ร่างกายของเราก็เหมือนกับพาหนะ แล้วก็นะครับ if we are using ถ้าพวกเราใ
Shining. เชื้อเพลิงอย่างรวดเร็ว We need to put more in.พวกเราก็ต้องใส่เพิ่มเข้าไป But if we hardly use any fuel แต่ถ้าพวกเราไม่ได้ใช้เชื้อเพลิง It is a mistake to keep adding more มันก็เป็นเรื่องที่พลาดหรือผิดTo keep adding more ที่จะยังคงใส่เพิ่มเรื่อยๆ Therefore ดังนั้น The secret to losing weight is painfully simple ความลับของการลดน้ำหนักนั้นง่ายอย่างน่าเจ็บปวดDo more and or eat less. ทำอะไรให้มากขึ้นและหรือกินให้น้อยลง Which one of the following ข้อใดต่อไปนี้เป็นข้อสรุปหลักในทัศนคติข้างต้นA. Our bodies are like vehicles. ร่างกายเราก็เหมือนพาหนะ B. We do not understand everything about the way in which calories are used by the body.พวกเราไม่เข้าใจในทุกสิ่งเกี่ยวกับ the way in which calories are used by the body วิธีที่แคลอรี่ถูกใช้โดยร่างกายC. Greater levels of activity ระดับการทำงานที่สูงขึ้น
and lower calorie consumption are the keys to weight loss และการรับการบริโภคนะครับ consumption เนี่ยแปลว่าการกินการบริโภคที่ลดลงการบริโภคแคลอรี่ที่ลดลง are the keys to weight loss เป็นกุญแจหรือหนทางของการลดน้ำหนักเราเว้นให้จบสักครู่นะครับD. People burn calories at different rates. คนเราเผาผลาญ calorie ที่อัตราที่แตกต่างกันE. Physical activity is the only way in which we can burn up calories. กิจกรรมทางกายภาพเป็นวิธีเดียวที่เราจะเผาผลาญแคลอรี่ได้สรุปนะครับในข้อ4เนี่ยก็เป็นบทความนะครับซึ่งใจความของบทความเนี่ยกล่าวถึงว่าไม่ว่าจะมีการศึกษาเรื่องความสัมพันธ์ระหว่างการกินมากเกินไปกับการที่น้ำหนักขึ้นจะชัดเจนขนาดไหนคือไม่ว่าความสัมพันธ์ระหว่างการกินมากเกินไปกับน้ำหนักขึ้นเนี่ยจะชัดเจนเท่าไหร่เนี่ยเราก็ยังมองหาวิธีที่ง่ายที่จะโกงชีววิทยาของพวกเราก็กินมากกว่าที่ต้องกินแล้วก็มีบทความก็บอกต่อว่าถึงแม้ว่าจะมีหลายอย่างที่เราไม่เข้าใจในเรื่องความแตกต่างของการเผาผลาญพลังงานของแต่ละคนนะครับ individual difference and fat storage in the body ก็คือถึงแม้ว่ามันจะมีหลายอย่างที่เรายังไม่เข้าใจในเรื่องของการเผาผลาญพลังงานแล้วก็การเก็บสะสมไขมันของแต่ละบุคคลเนี่ยถึงเราจะไม่เข้าใจในจุดนั้นมากเท่าไหร่นะครับแต่ว่าเรารู้ว่าร่างกายของเราเนี่ยเผาผลาญพลังงานแคลอรี่เนี่ยโดยมีความสัมพันธ์กับระดับการทำงานหรือระดับกิจกรรมทางกายภาพที่เราทำนะครับเราก็บอกว่าโดยดูผลแล้วเนี่ยร่างกายเราทำงานเหมือนกับพาหนะถ้าเราใช้เชื้อเพลิงอย่างรวดเร็วเราก็ต้องเพิ่มมันเข้าไปใช่ไหมครับแต่ว่าถ้าเราแทบจะไม่ได้ใช้เลยเนี่ย if we hardly use any fuel upถ้าเราไม่ได้ใช้พลังงานเท่าไหร่เลยเนี่ยการใส่เพิ่มไปเนี่ยนะครับก็จะเป็นสิ่งที่ผิดพลาดดังนั้นค
ความลับของการลดน้ำหนักก็คือ painfully simple นะครับความลับของการลดน้ำหนักเนี่ยเป็นอะไรที่ง่ายอย่างน่าเจ็บปวดคือง่ายมากๆก็ทำอะไรมากขึ้นแล้วก็กินให้น้อยลงนะครับโจทย์ถามว่าข้อใดเป็นข้อสรุปหลักในตัวบทความข้างต้นนะครับก็เช่นเคยกับโจทย์ข้อสรุปนะครับเวลาโจทย์ให้เราหาข้อสรุปเนี่ยเราก็ไปดูช้อยส์นะครับแล้วก็ดูว่าช้อยส์ไหนเนี่ยเป็นช้อยส์ที่มีใจความในแนวทางเดียวกันกับบทความแล้วก็ตัดพวกช้อยส์ที่ขัดแย้งกับบทความหรือว่าสรุปเกินเนื้อหาที่ให้มาออกนะครับจริงๆแล้วเนี่ยคือถ้าใครโปรมากๆก็สามารถอ่านบทความแล้วก็สรุปไว้ในใจแล้วก็ไปหาข้อสรุปในช้อยได้เลยแต่ว่าถ้าทำแบบนั้นน่ะอาจจะผิดพลาดได้ตรงที่ว่าช้อยเนี่ยอาจจะมีการคลิกแพงนะครับฉะนั้นอะไรแบบนี้ถ้าเราเช็คทุกช้อยก็จะปลอดภัยกว่า A our bodies are like vehiclesจากบทความนะครับOur bodies are like vehicles เนี่ยมันเป็นส่วนหนึ่งของบทความเลยจะเห็นว่าช้อย A เนี่ยจริงอยู่ว่าเนื้อหาใจความมันสอดคล้องกับบทความแต่ว่าข้อ A เนี่ยมันไม่ใช่ข้อสรุปนะครับมันจะเป็น factคือเหมือนกับแค่เอาส่วนหนึ่งของบทความมาแปะลงไปในช้อยไม่ได้ผ่านการสรุปอะไรเลยฉะนั้น A เนี่ยผิดนะครับเพราะว่ามันไม่ได้เป็นการสรุปบทความนะครับมันเป็นการเอาส่วนหนึ่งของบทความมาพูดให้ฟังเฉยๆถ้า A เปลี่ยนเป็น our bodies are like vehicles so we should eat less อะไรพวกเนี้ยก็ยังถือเป็นข้อสรุปอยู่บ้างนะครับแต่ว่า A เนี่ยมันไม่ใช่ข้อสรุปมันเป็นส่วนหนึ่งของบทความเลยนะครับ B บอกว่าพวกเราไม่เข้าใจในทุกสิ่งเกี่ยวกับ เรายังไม่เข้าใจเรื่องวิธีการเผาผลาญแคลอรี่ของร่างกายอย่างถี่ถ้วนเช่นเคยนะครับ B เนี่ยก็เป็นแค่ส่วนหนึ่งของบทความอีกแล้ว We do not understand about the individual difference in calorie burn and fat storage ก็ไม่ใช่ข้อสรุปนะครับข้อสรุปเนี่ยจะต้องไม่ได้เป็นข้อสรุปเนี่ยจะไม่ใช่การเอาส่วนใดส่วนหนึ่งของบทความมาตอบแต่เป็นการสังเคราะห์ว่าทั้งบทความเนี่ยใจความหลักที่จะสรุปออกมาคืออะไรนะครับดังนั้น B เนี่ยจึงไม่ใช่ข้อสรุปแค่เป็นส่วนหนึ่งของบทความเฉยๆ C บอกว่าระดับการทำงานที่สูงขึ้นและการบริโภคแคลอรี่ที่ลดลงเนี่ยจะเป็นกุญแจของการลดน้ำหนักนะครับจะเห็นว่าข้อ C เนี่ยเนื้อหาจะสอดคล้องกับตัวบทความใช่ไหมครับเพราะว่าบทความเนี่ยตอนแรกบทความกล่าวว่ากินมากไปน้ำหนักจะขึ้นแต่คนก็ยังพยายามหาทางโกงทั้งที่มีการศึกษาแล้วเนี่ยทำให้เรารู้ว่าร่างกายเผาผลาญพลังงานในความสำคัญโดยมีความสัมพันธ์กับกิจกรรมที่ทำดังนั้นเนี่ยร่างกายก็เป็นส่วนมีลักษณะคล้ายๆกับผ่านนะข้อความทั้งหมดเนี่ยเป็นการกล่าวถึงเรื่องของว่าถ้าเราอยากลดน้ำหนักอ่ะเราก็ควรจะทำอะไรมากขึ้นแล้วก็กินน้อยลงฉะนั้น C เนี่ยจึงเป็นไปได้ที่จะเป็นคำตอบนะครับ possible
ก็คือข้อ C เนี่ยเนื้อหามันสอดคล้องกับบทความทั้งบทความแล้วก็เป็นการสรุปว่าบทความเนี้ยอยากจะสื่ออะไรนะครับในขณะที่ A กับ B เนี่ยมันไม่ใช่สิ่งที่บทความอยากจะสื่อมันเป็นแค่ส่วนหนึ่งของบทความเท่านั้น G บอกว่า people burn calorie at different rate ก็เช่นเคยนะครับสำหรับข้อ D เนี่ยไม่ได้เป็นการสรุปบทความอีกแล้วเพราะว่าอย่างที่น้องอ่านดูอะจะเห็นว่าตัวบทความเนี่ยมันสนใจอยากให้เราถ้าอยากลดน้ำหนักเนี่ยก็ให้กินน้อยลงแล้วก็ทำอะไรมากขึ้นใช่ไหมครับฉะนั้นเนี่ยข้อดีที่บอกว่าคนเราเผาผลาญแคลอรี่ที่อัตราต่างกันเนี่ยก็ไม่ได้เป็นการสรุปบทความนี้นะครับเพราะบทความนี้เนี่ยใจความสำคัญคือการบอกว่าถ้าอยากลดน้ำหนักก็กินน้อยลงแล้วก็เพิ่มกิจกรรมที่ทำสิดีเนี่ยมันจะเป็นแค่เช่นเคยนะครับเป็นแค่ส่วนหนึ่งของบทความ in the different in calorie burn นะครับเป็นแค่ส่วนหนึ่งของบทความแต่ว่าไม่ได้เป็นข้อสรุปนะครับแล้วก็กิจกรรมทางกายภาพเป็นวิธีเดียวที่เราจะผ่านแคลอรี่ได้ส่วน E เนี่ยเนื้อหาจะผิดจากบทความเลยนะครับเพราะว่าตัวบทความเนี่ยบอกว่า we do know that our bodies burn calories in relation to our level of physical activityคือบทความอะรู้บอกนะครับว่าเรารู้ว่าการเผาผลาญแคลอรี่เนี่ยมีความสัมพันธ์กับระดับการใช้ระดับการทำกิจกรรมของร่างกายแต่ว่าตัวบทความไม่เคยพูดเลยนะครับว่า physical activity เนี่ยเป็นหนทางเดียวในการเบิร์นแคลอรี่เขาแค่บอกว่าการเบิร์นแคลอรี่มีความสัมพันธ์กับการทำ physical activity แต่บทความนะครับไม่ได้บอกว่า physical activity is the only way to burn calorie ฉะนั้น E ก็เลยผิดเพราะว่าเป็นการคิดเกินบทความเป็นการมโนนั่นเองนะครับฉะนั้นข้อ4เลยตอบข้อ C นะครับสรุปนะครับสำหรับข้อ4ก็มีบทความมาให้แล้วก็อยากให้เราหาข้อสรุปซึ่งจากบทความเนี่ยจะเห็นว่าใจความของบทความเนี่ยจะกล่าวถึงเรื่องของว่าคนเราเนี่ยพยายามโกงชีววิทยาโดยการกินมากๆทั้งที่ถ้าเราอยากลดน้ำหนักเนี่ยมันง่ายมากๆนะครับคือการทำอะไรมากขึ้นแล้วก็กินอะไรให้น้อยลงฉะนั้นเนี่ยจาก choice นะครับในการหาข้อสรุปแล้วก็ไล่ดูทีละอันแล้วก็ตัดข้อที่เป็นข้อที่ขัดแย้งข้อที่เป็นการมโนขึ้นมาข้อที่ขัดแย้งแล้วก็ข้อที่ไม่ใช่สรุปแต่ว่าเป็นแค่ส่วนหนึ่งของบทความออกเพราะว่าสรุปนะครับจะต้องเป็นการดูว่าตัวบทความเนี่ยกล่าวถึงเรื่องอะไรเป็นหลักแล้วก็อยากจะสื่ออะไรนั้นน่ะคือข้อสรุปถ้าเป็นแฟกต์ส่วนใดส่วนหนึ่งของบทความเนี่ยจะไม่ได้เรียกว่าเป็นข้อสรุปแต่ว่าจะเป็นส่วนหนึ่งของบทความนะครับสรุปเนี่ยไม่ใช่แค่เป็นการกล่าวถึงนะครับสรุปเนี่ยต้องเป็นการดูทั้งหมดความว่าเขาอยากสื่ออะไรฉะนั้นนะครับจากการตัด choice แล้วก็จากการวิเคราะห์แล้วเนี่ยข้อ4ก็เลยตอบข้อ C นะครับในการทำพวกสรุปอะไรพวกนี้การเช็คทุก choice ก็จะมีข้อดีอยู่อย่างนึงนะครับเพราะว่าบางทีแล้วอ่ะมันจะดูเหมือนจะมีสรุป2 choice ถ้ามีการจัด choice ที่เหมือนกับว่ามีสรุป2 choice เนี่ยให้เลือกข้อครอบคลุมที่สุดนะครับแล้วก็อย่าลืมว่าสรุปเนี่ยต้องไม่ใช่การ state
แฟกต์จากบทความนะครับต้องเป็นการสรุปว่าบทความทั้งหมดเนี่ยกล่าวถึงอะไรนะครับแค่คือถ้าช้อยอะถึงแม้จะเป็นจริงตามบทความแต่ว่าไม่ใช่สรุปเนี่ยก็ไม่ใช่คำตอบนะครับเรียนจบแล้วอย่าลืมเข้าไปฝึกทำข้อสอบแบบจับเวลาในแอป Nestle School กันด้วยนะจ๊ะถ้าน้องๆมีคำถามสงสัยไม่เข้าใจตรงไหนถามมาในแอปได้เลยแล้วพี่ๆจะรีบเข้าไปตอบให้นะคะดูความรู้หน่อยๆมากินไอติมมิ้นจี้สดชื่นจังเลย